비가 엄청 많이 오는데 뷰는 정말 끝내주네요. 이거다.
좀 추울 줄 알고 껴입었는데 지금 하나도 안 추워요. 오히려 더워. 오늘 피칭이 좀 힘들었어요. 이제 해가 좀 지려고 해가지고 추워져서 난로 틀어줬어요. 오늘은 또 비도 오고 하니까 파전 만들어 먹을게요. 여러분, 제가 식용유를 안 챙겼어요. 어떡해. 오늘 그래도 대패 삼겹살을 가지고 왔거든요. 이거를 파전에다가 넣으려고 했는데 이 대패 삼겹살을 구우면 기름이 나오잖아요. 그 기름으로 한번 시도해 볼게요. 진짜.
기름 없어서 걱정했는데 생각보다 나쁘지 않습니다. 맛있을 것 같아. 엄청 달아요. 엉덩이로 공격할래? 자꾸 너 엉덩이 공격할래? 엉덩이 뭐야? 엉덩이 뭐야? 이렇게
하트 모양 떡국떡이 있더라고요. 네, 요거 넣어서 떡만둣국 만들어 먹을 거예요. 맛있다. 너무 맛있다. 밥 먹어야지, 비.
비아가 하시니? 잘 떠먹네. 더워. 바람이 너무 많이 불어서 잠을 한숨도 못 잤어요. 요즘 너무 피곤해가지고 아침을 빨리 대충 만들어 먹고 집에 빨리 가야 될 것 같아요. 맛있는 냄새. 아. 이거 진짜 좋다. 이게 작은데 엄청 강력하네요. 요즘 빵집 가면 7, 8천 원 하는 빵. 지금 한숨 자고 가려고 했는데 너무 더워가지고 잘 수가 없어.
얼른 정리하고 집에 가서 푹 쉴게요. 여름이야. 야, 너 왜 거기 있니?